안녕하세요. 오늘은 경기도 시흥에 위치한 매기 매운탕집 좀 소개할게요. 좋은 수산이라고 하는데 저희도 리뷰 보고 검색하고 뭐 먹으면 좋을까 진짜 색다른 거 먹고 싶다 이런 생각으로 검색했는데 와 성공했어요. 사실 매기 매운탕 하면 흙냄새가 많이 나고요. 어쩔 때는 진짜 불편할 정도로 많이 못 먹고 나올 때가 많거든요. 근데 오늘은 완전 찐 성공. 거기다 사장님까지 너무너무 친절하세요. 이건 대박이에요. 주차 공간까지 진짜 확보돼 있고 넓고 와 이거 진짜 저희 둘만 먹기 너무 죄송합니다. 주소